พี่น้อง ถ่ายแล้วก็บ่มีเน็ตลงพี่น้อง ลงถ่ายคลิปวานนี้ลงมื้อนี้ยังบ่แล้ว เน็ตเบิด เน็ตเบิด บ่มีเงินลงคลิปซ้ำ จักยามใดล่ะสิฮอดอันนั้น มื้อเช้านี่ก็ถ่ายคลิปยังบ่จบพี่น้อง อยู่ช่องตัวน่ะ มาเดียว มาเดียวตุบสู้ ยังบ่ลุก โอ้ ตาเขียวเคิงเฮือน สิย่อเฮือน ก็ยังบ่ได้มีเวลาไปถ่ายคลิปพี่น้อง มื้อนี้ก็วันศุกร์เด้อพี่น้องเด้อ ถ่ายคลิปวันศุกร์ บ่ฮู้ว่าสิฮอดยูทูบมื้อใด โรงเรียนก็บ่ได้ไป เพราะว่าลูกไข้พี่น้อง ลูกไข้ เบิ่งดู อีเอื้อยนั่นไอ เอื้อยแม่ซาหัวให้เด้อ เด้อ นอนอยู่เตียงแล้วแม่ซาให้ เอาซาแต่หัว เบิ่งพี่น้องเบิ่ง ตี 3 ติดยาหาก็ออก แล้วก็หาก็นอนได้ ตาจนโกน เบิ่งดู ตาน่ะจนโกน นอนบ่ได้พี่น้อง นอนบ่ได้ คืนนี้ไข้ขึ้น 40 ไข้ขึ้น 40 อีน้อยคือไข้ขึ้นฮอด 40 3 โมงครึ่งออกไปซักยา มา 4-5 โมงยังบ่ได้นอน หาก็นอนน้องแจ้งนี่ หลัง 6 โมง 6 โมงครึ่ง 7 โมงนี่นะ เบิดฤทธิ์ยาพู้นแหละ ตอนนี้ซักยายังกุม อีลอยเซาแล้ว อีลอยเซาแล้ว ยังไอ บ่ได้พาไปโรงเรียนพี่น้อง ไปแล้วมันติดหลายคู่หลายคน ถ่ายได้แต่ถ่ายคลิปกะ บ่มีอินเทอร์เน็ตลง จุกหนักพี่น้อง เอื้อยก็ 280,000 มื้อก่อน เฉพาะยาบ่ไหลอันนั้นนี่ น้องก็ 280,000 ไปจ่ายมื้อเช้านี่ ไปซักยาคืนนี่ ไปจ่ายค่ายาเช้านี่ 280,000 ผู้ละ 280,000 400,000 500,000 ไล่ 600,000 ไปเลยพี่น้อง ยัง 40 พัน ค่าข้าวต้มขนมเขาพอดี 600,000 เกือบ 1,000 บาทแหละ สองคนนี่นะ เดี่ยวอีก เดี่ยวนะ มื้อก่อนนะก็ 180,000 ยังอีก ไปซักยาอีกมื้อนี้ ยังผลกวดเลือดเดี่ยวอีก จักสิเท่าใด ถ้าผลกวดเลือดมา คันผลกวดเลือดมาบ่เซาแล้วจั่งสิล็อกแขน เที่ยวออกไปใส่ยาเอามาเดี่ยว บางทีอันมันขึ้นแฮงพี่น้อง ตอนนี้เฮาก็สิถ้าอยู่นำลูกแน่ แล้วก็อันต่างอยู่นำลูก แล้วก็สิเฮ็ดเวียกเฮือนพี่น้อง สิซักเครื่องซักของ สิถูเฮือนถูซาน ทำความสะอาดก่อน เป็นไข้เป็นหนาวแบบนี้ลางเทื่อ เฮาก็ทำความสะอาดอยู่แหละ เฮาก็ แต่เก่าก็เนาะ เฮาก็เฮ็ดอีก เพื่อให้มันส่วงมันเซา ปัดเป่าสิ่งบ่ดีออกพี่น้อง เป็นหวัดเป็นไอ เมี้ยนเฮือนเมี้ยนซาน ตากผ้าห่มผ้าฮอง ถูเฮือนถูซาน ลางเทื่อมันแบ่งเบาไข้ไปนำก็มีเนาะ พยาธิโรคา ปัดเป่าออก เวลาบ่อยู่ดี เฮาสิมักเฮ็ดแบบซี้ล่ะพี่น้อง เมี้ยนบ่อนอยู่บ่อนนอน ซักบ่อนนอน ทั้งที่ซักแล้วก็ซักอีก แค่แม่นแบบเป็นแบบนี้นะ ขอจัดแจงทุกอย่างแล้วก่อนสิไปอันรีวิวบ่อนตาเจาะ ตาเขียวสิอันบุกเฮือนพี่น้อง ตาเขียวสิย่อเฮือนอีกครั้ง เป็นเฮือนหลังที่เท่าใดวะ หลังที่หนึ่ง หลังที่สอง หลังที่สาม หลังที่สี่ของตาเขียวพี่น้อง เดี๋ยวสิอธิบายสู่ฟัง นี่เด้ เฮากะเมี้ยนออกไปตากไปตีเบิด เฮาก็สิถูเฮือนพี่น้อง แล้วก็สิซักเครื่องเนาะ เฮือนซานเฮาประมาณนี้แหละ ตาเขียวมาเอาหินเฮา เฮาว่าเฮ็ดห้องน้ำ บัดเฮาเฮ็ดห้องน้ำ เฮาสิให้ตาเขียวซื้อให้ใหม่ แทนกันแบบนั้นพี่น้อง เฮาก็สิว่าเฮ็ดห้องน้ำอยู่หินกะ แล้วจั่งสิให้เพิ่นซื้อให้ใหม่ เฮาว่า คือสิเบิดไปหลายเติบอยู่พี่น้อง อันนี้แหละพี่น้อง คันเฮาได้อยู่เฮือนนะ เฮาก็พอได้ถ่ายโน่นนี่นั่น ก็ยังไคอยู่ อันนี้เฮาไปโรงเรียนเนาะ ทุ่มเท ทางนั้นเสียทางนี้ ได้อย่างเสียอย่างพี่น้อง ก็ยามเฮาบ่ไปโรงเรียนเนาะ ก็ถ่ายแบบซี้แหละ แต่ก็อินเทอร์เน็ตบ่มีพี่น้อง ติดลบ ติดลบหลายอย่างเลย รถพาลูกไปหาหมอจอดกลางเดิ่นคืน ส่รถไถเฮาอีก ก็สิอยากเบิดพู้นแหละพี่น้อง ยังก็สิบ่หลาย สิเฮ็ดห้องน้ำจักสิพอบ่พอ อยากได้ห้องน้ำ อยากได้ห้องน้ำ แล้วก็อยากวิดหนี้วิดสินพี่น้อง อยากวิดหนี้รถไถ แล้วก็อยากเฮ็ดห้องน้ำพร้อม เป้าหมายชีวิตหลายอย่างหลายอย่าง ลูกก็มาเจ็บมาเป็นอยู่แบบซี้ แม่นไฟดับบ่วะ บ่ คือสิไฟบ่ได้ดับ จักหน่อยแบตเครื่องนั่นเต็ม โอ้ย พี่น้องเอ้ย เบิ่งดูลูกข่อย เอื้อยเขานะ เอื้อย โอ้ย ไข้พี่น้อง ซักยามาแล้วก็ ฤทธิ์ยาหาก็ออกแล้วก็นอน มาไข้กลางคืน เพิ่นนี่คืนที่สอง คืนนี่ คืนที่สองบ่สอดแจ้งพี่น้อง แม่อยู่บ่ได้ กระวนกระวายแฮง ลูกไข้จนบึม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  ไปซักยามากะหนาวสั่น เหื่อน่ะออก หักหนาว ผ้าห่มน่ะจักสิมันจักสั่น จนบ่เห็นฮอดคนมื้อคืนนี่นะ ปานนั้นโทรหาหมอแจ้งบ่ โอ้ย บ่แจ้งแล้วว่ะ ลูกไข้จนสั่นดักดักดัก แบบมันไข้ขึ้นแฮงเด้พี่น้อง 40 กว่าๆ อีก หมอว่า ป๊าดโธ่ จนได้เจ็บ เจ็บมาแล้วก็นอนตั้งแต่ 6 โมง 7 โมง 8 โมงครึ่งแล้วนี่ อีเอื้อยยังไอ เฮ้ย อยู่ใกล้ชิดลูกพี่น้อง ไปโรงเรียนก็บ่ได้ไป เพราะว่าคันสิปะให้อันอีแม่ อีแม่ก็ยังว่าเดี่ยวอีกพู้น ลูกเฮาอีกก็สองคนก็บ่ค่อยอยู่ดี แล้วก็บ่ปะพี่น้อง เดี่ยวตัวน่ะ ลุกมากินยา ลุกมาคุมมากินข้าว คุมกินยา เดี่ยวก็ยังกวดเลือดอยู่ ไข้อันตรายอีหลีเด้พี่น้อง สิถูเฮือน สิซักเครื่อง เฮ็ดหยังจักอย่าง หักขอถ่ายคลิปก่อนพี่น้อง เด้ เป็นได้เทื่อเดียวลุกแล้วบ่ โอ้ เขาสิมาแก่เอาสองสามรถไถก็อยากเบิดแหละอันนี้นะ ลุกมากินยาบ่ กินแต่ยาต้านเชื้อก็ได้ ยาดีไข้นะ บ่กินก็ได้ ซักมาแหละ กินแล้วข้าวนะ โอ้ย กินนึกว่าข้าวปานทอดใส่ไข่นะ บ่กินแล้วก็กินยาขะนำเข้าไปโลด แล้วก็นอน แล้วบัดนี้อีน้อยยังบ่ลุกอยู่ กินยาแล้วแล้วก็นอน กินยาแล้วมันบ่ได้ ได้ตื่นมามันบ่กิน เฮานอนแล้วมันเป็นภูแล้ว นอนซื่อๆ คันบ่กินยานะมันก็ คันกินยาตื่นมามันก็ยังมีแฮงได มันยากุมเลยมันก็ คันผลกวดเลือดมึงเป็นหนัก มึงก็ได้ล็อกแขน ออกไปใส่ยาเช้าแลง เช้าแลง ชัวร์ๆ แล้วโทรมาได้นี่ ผลกวดเลือดออก เขาพอแล้วแม่น้ำนะ บัดแล้วก่อนพี่น้องจังไปถ่ายคลิปให้เบิ่งต่างหากเด้อ ขอเฮ็ดนำเฮือนนำซานนำเวียกตัวนี้ก่อน จักหน่อยลูกตื่นมาก็สิเอากันอีก แล้วก็บ่ได้เฮ็ดอีหยังอีกแล้วพี่น้อง มาดูนี่ เครื่องเตรียมสิซัก อยู่ตู้นั่นก็เต็มแล้ว เจ้าอีน้อยตื่นแล้วบ่จัก อยู่ตู้นี่ก็เต็มตู้เลยนี่ สิถูเฮือนถูทานถูซาน สะปัดกวาดขี้ฝุ่นขี้เฟ้อ พยาธิพะเยาออกก่อนพี่น้อง ร้อยมาจับท่อน้ำให้แม่หน่อยปะ แม่สิซักเครื่องปะ บ่ว่าให้แมวน่ะคือเบิดไวแท้ อีร้อยกินบ่ ไว้ติบข้าว คือบ่เอาข้าวดีดอกให้มัน มันอยากของกินนำได้แมวน่ะ เกลือข้าวดีดอกว่ามันสิอยากกิน อย่าให้มันได้ทอดไข่นะ มาไว้ป้อนน้องนี่มา เฮือนครัวก็สิประมาณนี้แหละพี่น้อง มันบ่ได้ค่อยทำความสะอมสะอาดปานใดดอก โอ้ เบิ่งส่ำนี้ไปก่อนพี่น้อง ถ้าเบิ่งฝากชมฝากเป็นกำลังใจเด้อพี่น้อง สิเอาท่อขึ้นแล้วก็สิหาเปิดน้ำบิดเครื่องไว้ก่อน จักเล็กจักน้อย เผื่อสิแล้วเครื่องนี่ก็ 10 โมง 11 โมงพู้นแหละ ว่าแล้วจั่งว่ากันใหม่พี่น้อง มื้อใดคลิปลงฮอดก็จั่งว่ากันใหม่ ช่วงนี้ขัดสนแฮง เอาเงินไปปัวลูกเบิดแล้วพี่น้อง บ่มีอินเทอร์เน็ตลง แล้วแต่จะสิลงฮอดมื้อใด ลง คันมื้อนี้ลงฮอดก็ดีคือกันเนาะพี่น้องเนาะ ไปเลยเด้อพี่น้องเด้อ ฝากเบิ่งฝากชมฝากเป็นกำลังใจ ขอบคุณขอบคุณทุกๆกำลังใจพี่น้อง อย่าลืมชมคลิปแต่ต้นจนจบเพื่อบ่ข้ามโฆษณา เพื่อเพิ่มรายได้ให้เด้อพี่น้องเด้อ พอได้ขายยาลูกสาว บ๊ายบาย